श्री गुरुभ्यो नमः हरि ओम। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजानन महर्निशं अनेकदन्तं भक्तानां एकदन्तमुपास्महे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नारायण नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं तदो जयमुदीरयेत्। वागद्राव्यव संपृक्तौ वागर्दः प्रतिपत्थयेत्। जगतः पितरौ वन्दे पार्वतीपरमेश्वरौ। श्रीराम रामेते रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। शिवाय गुरवे नमः। श्री विष्णुरूपाय नमः शिवाय। ओम शांति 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 ओम शांति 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 शांति। पंचाक्षर श्री शंकराचार्य विरचित श्री शिव पंचाक्षरी स्तोत्रम्। ओम नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। नमः शिवाय। गंगाधरहर नमः शिवाय। गंगाधरहर नमः शिवाय। मंदाकिनी सलिलचंदन चिटिकाय नंदीश्वर प्रमदनाय महेश्वराय। मंदारमुख्य बहुपुष्पासु पूजिताय तस्मै मकाराय नमः शिवाय। नमः शिवाय। गंगाधरहर नमः शिवाय। गंगाधरहर नमः शिवाय। शिवाय गौरी वदनारविंद सूर्याय दक्षाद्वरणाशकाय। श्रीनीलकंठाय वृषध्वजाय तस्मै श्रीकाराय नमः शिवाय।
तस्मै शिकाराय नमः शिवाय नमः शिवाय नमः शिवाय गंगाधर हर नमः शिवाय नमः शिवाय नमः शिवाय गंगाधर हर नमः शिवाय वशिष्ठ कुंभो भवगौतमादि मुनीन्द्र देवार्चित शेखराय वशिष्ठ कुंभो भवगौतमादि मुनीन्द्र देवार्चित शेखराय चंद्राकवैश्वानलोचनाय तस्मै बकाराय नमः शिवाय चंद्राकवैश्वानलोचनाय तस्मै बकाराय नमः शिवाय नमः शिवाय नमः शिवाय गंगाधर हर नमः शिवाय नमः शिवाय नमः शिवाय गंगाधर हर नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय सुदिव्यदेवाय दिगंबराय तस्मै यकाराय नमः शिवाय सुदिव्यदेवाय दिगंबराय तस्मै यकाराय नमः शिवाय नमः शिवाय नमः शिवाय गंगाधर हर नमः शिवाय नमः शिवाय नमः शिवाय गंगाधर हर नमः शिवाय पञ्चाक्षरमिदं पुण्यं यं पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते लिंगाष्टकम् 95 ब्रह्म मुरारी सुरार्चित लिंगम निर्मल भासित शोभित लिंगम जन्म जदुख विनाशक लिंगम तत्प्रणमामि सदा शिवलिंगम देवमुनि प्रवरार्चित लिंगम कामदहन करुणाकर लिंगम रावण दर्प विनाशक लिंगम तत्प्रणमामि सदा शिवलिंगम सर्व सुगंधि सुलेपित लिंगम बुद्धि विवर्धन कारण लिंगम सिद्ध सुरासुर वंदित लिंगम तत्प्रणमामि सदा शिवलिंगम कनक महामणि भूषित लिंगम फणिपति वेष्टित शोभित लिंगम दक्ष सुयज्ञ विनाशन लिंगम तत्प्रणमामि सदा शिवलिंगम कुंकुम चंदन लेपित लिंगम पंकज हार सुशोभित लिंगम संचित पाप विनाशक लिंगम तत्प्रणमामि सदा शिवलिंगम देवगणार्चित सेवित लिंगम भावे भक्ति मिरेव च लिंग दिनकर कोटि प्रभाकर लिंगम तत्प्रणमामि सदा शिवलिंग अष्टदलोपरिवेष्टित लिंगम सर्व समुद्भव कारण लिंग अष्टदरिद्र विनाशन लिंगम तत्प्रणमामि सदा शिवलिंग सुरगुरु सुरवर पूजित लिंगम सुरवन पुष्प सदार्चित लिंग परम पदम परमात्मक लिंगम तत्प्रणमामि सदा शिवलिंग लिंगाष्टकमिदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते श्री शंकराचार्य विरचिता कालभैरवाष्टकम् देवराज सेव्यमान पावनाग्रि पंकजम् व्यालयज्ञ सूत्रमिन्दुशेखरम् कृपाकरम् नारदादि योगी बृंदवंदितम् दिगंबरम् काशिकापुरादिनाद कालभैरवं भजे भानुकोटि भास्वरं भवाब्धितारकं परं नीलकंठमीप्सितार्धदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनादकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविग्रहं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनादकालभैरवं भजे
भक्ति मुक्तिदायकं प्रशस्त चारु विग्रहं भक्तवत्सलं स्थितं समस्त लोक निग्रहं निक्वनन् मनोग्नहेम किंकिनील सत्कटिं काशिकापुरादिनाद काल भैरवं भजे धर्मसेतु पालकं त्वधर्म मार्गनाशकं कर्मपाशमोचकं सुधर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गमण्डलं काशिकापुरादिनाद काल भैरवं भजे रत्नपादुका प्रभाभिराम पादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरन्तरं मृत्युदर्पनाशनं कलालदं श्रीभीषणं काशिकापुरादिनाद काल भैरवं भजे अट्टहास भिन्न पद्मजाण्डकोश सन्ततिं दृष्टिपात नष्ट पाप जालमग्रनाशनं अष्ट सिद्धिदायकं कपाल मालिकादरं काशिकापुरादिनाद काल भैरवं भजे भूतसङ्गनायकं विशाल कीर्तिदायकं काशीवासी लोक पुण्य पाप शोधकं विभुं नीति मार्ग कोविदं पुरातनं जगत् प्रभुं काशिकापुरादिनाद काल भैरवं भजे काल भैरवाष्टकं प्रतन्ति ये मनोहरं ज्ञानमूर्ति साधनं विचित्र पुण्यवर्धनं शोक मोह दैव लोभ कोप ताप नाशनं ते प्रयान्ति काल भैरवाङ्घ्रि सन्निधिं ध्रुवम् काशिकापुरादिनाद काल भैरवं भजे काशिकापुरादिनाद काल भैरवं भजे काशिकापुरादिनाद काल भैरवं भजे काशिकापुरादिनाद काल भैरवं भजे ललिता शास्त्र 1559 ओम श्री ललिता देवी नमः श्री ललिता सहस्रनाम स्तोत्रम् ध्यानम् अरुणां करुणां तरंगिताक्षीं दुर्गपाशाङ्कुशपुष्पभानचापां अनिमालिभिरावृतां मयूकैः रहमित्येव विवाभये भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाबां पीतवस्त्रां करकलितलसद्येम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सकलमभयदां भक्तां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पद्रात्रीं श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता दैवकार्यसमुद्यता उद्यद्वानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशान्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चकर्मात्रसायका निजारुणप्रभा पूरा मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमनिश्रेणीकनकोटीरमण्डिता अष्टमी चन्द्रविभ्राजा दलितस्थलशोभिता मुखचन्द्रकलङ्का मृगनाभिविशेषिका वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाहा चलन्नीरावलोचना नवचम्पकपुष्पावा नासा दण्डविराजिता ताराकान्तितिरस्तारी नासाभरणभूषिता कदम्बमञ्जरी क्लुप्ता कर्णपूर्णमनोहरा ताटङ्कयुगलीभूता तपनोडुपमण्डला पद्मरागशिलादस्य परिवाहिकपोलभू नवविद्रुमबिम्बश्रीन्यक्कारिदनच्छदा शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदी समाकर्षद्दिगन्तरा निजसल्लापमाधुर्या विनिर्भक्तितकच्छपि मन्दस्मितप्रभा पूरा मज्जत्कामे समानसा अनाकलितसादृश्यचुरुकश्रीविराजिता कामे सबद्धमाङ्गल्या सूत्रशोभितकन्दरा कनक निजसल्लापमाधुर्या विनिर्भक्तितकच्छपि मन्दस्मितप्रभा पूरा मज्जत्कामे समानसा अनाकलितसादृश्याचुकश्रीविराजिता कामे सबद्धमाङ्गल्या सूत्रशोभितकन्दरा कनकाङ्गदकेयूरा कमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ता फलान्विता कामेश्वरप्रेमरत्नामणिप्रतिपनस्तनी नाभ्यालवालरोमाली लताफलकुचद्वयी
లక్షరోమలతాధార సామున్నేయ మధ్యమ స్తన భారతలన్మధ్య పట్టబంధవలిత్రయ అరుణారుణ కౌసుంబా వస్త్రభాసుర్కటీతటీ రత్నకింకిణి కారణ్యా రసనాదామ భూషిత కామే సజ్ఞాత సౌభాగ్య మార్దవోరుద్వయాన్విత మాణిక్యమకుటాకారా జానుద్వయ విరాజిత ఇంద్రగోప పరిక్షిప్త స్మరతూనాభజంగిక గూఢగుల్పా కూర్మ పృష్ట జ్యేష్ణ ప్రదాన్విత నకదీదితి సంచన్న నమజ్జన తమోగుణ పదద్వయ ప్రభాజాల పరాకృత సరోహ సింజానమణి మంజీర మండిత శ్రీ పదాంబుజ మరాళి మంద గమన మహాలావణ్య సేవతి సర్వారుణానవ్యాంగీ సర్వాభరణ భూషిత శివ కామేశ్వరాంకస్త శివ స్వాధీన వల్లభ సుమేరు శృంగ మధ్యస్థ శ్రీమన్నగర నాయిక చింతామణి గృహంతస్థ పంచ బ్రహ్మ సనస్థిత మహాపద్మాటవీ సంస్థ కదంబ వనవాసిని సుధాసాగర మధ్యస్థ కామాక్షి కామదాయిని దేవశ్రీగణ సంగాత స్తూయమానాత్మ వైభవ భండాసురవధోద్యుక్త శక్తి సేనా సమన్విత సంపత్కరీ సమారూఢ సింధుర వ్రజ సేవిత అశ్వారూఢాధిష్ఠితాస్వ కోటి కోటి విరావృత చక్ర రాజరతారూఢ సర్వాయుధ పరిష్కృత గేయ చక్ర రథారూఢ మంత్రిణి పరిసేవిత గిరి చక్ర రథారూఢ దందనాథ పురస్కృత జ్వాలామాలిని కాక్షిప్త వహ్ని ప్రాకార మధ్యగా బండ సైన్యోద్యుక్త శక్తి విక్రమహర్షిత నిత్యాపరాక్రమాటోపా నిరీక్షణ సముత్సక బండపుత్ర బండపుత్రోద్యుక్త బాలా విక్రమనందిత మంత్రిణ్యంబా విరచిత విశుక్ర ప్రాణహరణ విషంగవదతోషిత వారాహీ వీర్యనందిత కామేశ్వరము కాలోక కల్పిత శ్రీ గణేశ్వర 32 చదవండి 32 ఫస్ట్ లైన్ కరాంగ్రినకోత్పన్నా నారాయణ దశాకృతి మహాపాశుపతస్త్రాగ్ని నిర్దగ్ధాసుర సైనిక కామేశ్వరాస్త్ర నిర్దగ్ధ సమండాసుర శూన్యక బ్రహ్మోపేంద్ర మహేంద్రాది దేవ సంస్తుత వైభవ హరనేత్రాగ్ని సందగ్ధ కామ సంజీవనోషధి శ్రీమద్వాగ్భవ కూటైక స్వరూప ముఖ పంకజ కంఠాలక్కటి పర్యంత మధ్యకూట స్వరూపిణి శక్తికూటైక తాపన్నా కట్యదోభాగదారిణి మూలమంత్రాత్మికా మూలకూటత్రయకలేబర కులామృతైక రసికా కుల సంకేతపాలిని కులాంగనా కులాంతస్థ కౌలిని కులయోగిని అకులా సమయాంతస్థ సమయాచారతత్పర మూలాధారైక నిలయ బ్రహ్మగ్రంథి విభేదిని మణిపూరాంతరుదిత విష్ణుగ్రంథి విభేదిని ఆజ్ఞాచక్రాంతరాలస్థ రుద్రగ్రంథి విభేదిని సహస్రారాంబుజారూఢ సుధాసారా వివర్షిణి తటిల్లతా సమరుచిశ్చక్రోపరి సంస్థిత మహాశక్తి కుండలిని విసుసంతుతనీయసి భవానీ భావనాగమ్య భవారణ్యకుటారిక భద్రప్రియా భద్రముద్భక్త సౌభాగ్యదాయిని శాంభవీ శారదారాధ్యా సర్వాణీ శర్మదాయిని శాంకరీ శ్రీకరీ సాద్వీ శరచంద్ర నిబానన శాతోదరీ శాంతిమతి నిరాధారా నిరంజన నిర్లేపా నిర్మలా నిత్యా నిరాకార నిరాకుల నిర్గుణ నిష్కళా శాంత నిష్కామా నిరుపప్లవ నిత్యముక్త నిర్వికార నిష్ప్రపంచ నిరాశ్రయ నిత్యశుద్ధ నిత్యబుద్ధ నిరవద్య నిరంతర నిష్కారణ నిష్కలంక నిరుపాదిర్నరీశ్వర నిరాగారాగమతని నిర్మదామదనాశిని నిశ్చింత నిరహంకార నిర్మోహామోహనాశిని నిర్మమామమతాహంత్రి నిష్పాపాపనాశిని నిష్క్రోధాక్రోధ సమని నిర్లోభాలోభనాశిని నిస్సంశయా సంశయగ్ని నిర్భవా భవనాశిని నిర్వికల్పా నిరాబాధ నిర్భేదాభేదనాశిని నిర్నాశమృత్యుమతని నిష్క్రియా నిష్పరిగ్రహ నిస్థూలా నీలచుకుర నిరపాయ నిరత్య దుర్లభా దుర్గమా దుర్గా దుర్గహంత్రి సుఖప్రదా దుష్టదూరా దురాచార సమని దోషవర్జిత సర్వజ్ఞాసాంద్రకరుణ సమానాధిక వర్జిత సర్వశక్తిమయీ సర్వమంగళా సద్గతి ప్రదా
सर्वेश्वरी सर्वमयी सर्वमंत्रस्वरूपिणी सर्वयंत्रात्मिका सर्वतंत्र रूपमनोन्मनी महेश्वरी महादेवी महालक्ष्मी गुणप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्वा महासिद्धिर्महारथिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वरा महाकल्पा महाताण्डवसाक्षिणी महाकामेश महर्षी महात्रिपुरसुन्दरी चतुष्षष्टिपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता आज नारायण फोन पोदन छानल बेटा चेतवे మన మహాపాతకాలు చెప్పాను కదా మళ్ళీ చెప్తాను మీకు గుర్తుండిపోయామని చెప్పి మహా పంచమహాపాతకాలు ఎన్ని ఐదు ఏమేంటి బ్రాహ్మణుని చంపడం బంగారం మందు సారా కళ్ళు ఇలాంటివి తాగడం ఇంకో నాలుగోది మీరు ఎప్పుడో అక్కడ తెలుసుకుంటారులే చెప్పడం ఐదోదేమో ఇవన్నీ చేసిన వాళ్ళని నా ఫ్రెండ్ నాలుగోది కూడా చెప్పేస్తాను ఇంకా ఎందుకు మన గురువు గారి భార్యతో అక్రమ సంబంధం పెట్టుకోవడం ఇది మహాపాతకం నాలుగోది ఇది ఈ నాలుగు చేసిన వాడిని నా ఫ్రెండ్ అని చెప్పుకోవడం మహాపా అది కూడా మహాపాతకం అన్నమాట తర్వాత ఇంకొక నాలుగు చెప్పా ఏమేంటి నిద్రపోయేవాడిని లేపడం మా తాత ఎక్కువ చేసే పని అదే నన్ను కావాలని నిద్రపోయేటప్పుడు తగిసికిస్తూ ఉంటాడు వచ్చి అదొక పాతకం నిద్రపోయేటప్పుడు వచ్చి లేపడం తల్లి బిడ్డను వేరేయడం భార్యాభర్త మధ్య పొలాలు పెట్టడం పురాణ ప్రవచనం కానీ పూజ కానీ లేకపోతే వేదం చదువుతున్నప్పుడు కానీ లేకపోతే ఇలాంటి స్తోత్రాలు ఇలాంటి ఏమన్నా చదువుతున్నప్పుడు కానీ మధ్యలో డిస్టర్బ్ చేయడం ఇవన్నీ రాకుండా ఈ పాపాలన్నీ బాగాలంటే ఏం చేయాలంటే ఎప్పుడు దేవుడు నామస్మరణ నారాయణ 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 శివ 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 రామ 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 కృష్ణ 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 అన్నీ చదువుతాను నేను అనంటే కుదరదు ఏదో ఒకటి ఎందుకంటే మీరు కొంచెం అన్న దాంతో అంటే ఇప్పుడు ఒక సబ్జెక్ట్ ఉందనుకో ఒక గంట టైం ఉందా నీకు ఎగ్జామ్ ముందు ఇన్ని రోజులు నువ్వేం చదవాలా ఒక రోజు ఉందా నీకు టైము రేపు ఒక రెండు ఎగ్జామ్స్ ఉన్నాయి పొద్దున ఒకటి మధ్యాహ్నం ఒకటి రెండు అది సగం ఇది సగం చదివే అనుకో ఏది రాదు అదే ఒకటే కనుక చదువుకున్నావు అనుకో కనీసం ఒక్క దాంట్లో పాస్ అయ్యి ఇంకోటి ఇంకోసారి ఎప్పుడన్నా రాసుకోవచ్చు ఫెయిల్ అయింది కాబట్టి రెండు ఫెయిల్ అయ్యామనుకో మొత్తం పోయింది అదేదో ఒకే నామం కనుక చెప్పుకుంటా ఉన్నావనుకో దానివల్ల నీకు శక్తి ఎక్కువ వచ్చింది కానీ కొంచెం చేపు అది కొంచెం చేపు ఇది అని అన్నావు అనుకో ఏం ఉపయోగం ఉండదు ఇప్పుడు 15 అండ్ ఫస్ట్ నుంచి మను విద్య చంద్ర విద్య చంద్ర విద్య చంద్రమండల మధ్యగా చారు రూప చారుహాస చారు చంద్రకళాధర చరాచర జగన్నాథ చక్రరాజనికేతన పార్వతీదేవి మనందరికి తెలుసుగా పార్వతీదేవి పెళ్లి గురించి కూడా చెప్పాను మొన్న నువ్వు లేవు కదా మహేష్ పార్వతీదేవి పెళ్లిది చెప్పినప్పుడు ఉన్నాడా ఉన్నావు రే ఉన్నాడు ఉన్నావు పార్వతీదేవి పెళ్లి స్వామి అమ్మవారు చేయబట్టుకుంటాడు వెనకాల నుంచి వచ్చి అన్నీ గుర్తున్నాయా ఉన్నాడు అది అలాంటివి చెప్తే గుర్తుండేది ముసలైద్దే ఎక్కి నువ్వేం సుఖపడతావు అని చెప్పాను వాడికి గుర్తుంది మనకు గుర్తుండేదంటే మన ఇంకా మట్టి బొర్రలో ఇంకంతే సాకేతిక గుర్తుందంటే అది పార్వతీదేవి పెళ్ళి ఎట్లయిందో అన్నీ చెప్పాను తర్వాత పద్మనయన పద్మం అంటే ఏంటిది పద్మం అంటే తామర పువ్వు పువ్వు అంటే కన్నుల కలదానా అని ఏం పేరేమో పద్మనయన వాళ్ళ అన్నయ్య గారి పేరేమో పుండరీకాక్షుడు పుండరం అంటే పువ్వు అక్షము అంటే కన్ను పువ్వుల వంటి పద్మముల వంటి కన్నుల కలవాడు వాళ్ళ అన్నయ్య గారి పేరు అది పద్మ ఆయన పేరు పుండరీకాక్షుడు ఈయనేమో పద్మనయన పద్మనయన పద్మరాగ సమప్రభ పంచప్రేతాసనాసీన పంచబ్రహ్మస్వరూపిణి చిన్మయీ పరమానంద విజ్ఞాన గణ రూపిణి జ్ఞానధ్యాతృ ధర్మ ధర్మ వివర్జిత
విశ్వరూప జాగరణి జాగరణి స్వపంతి తైజసాత్మికా స్వపంతి తైజసాత్మికా సుప్త ప్రాజ్ఞాత్మికా తుర్యా సుప్త ప్రాజ్ఞాత్మికా తుర్యా సర్వావస్థా వివర్జితా సర్వావస్థా వివర్జితా సృష్టికర్తి సృష్టికర్తి బ్రహ్మరూప బ్రహ్మరూప గోప్త్రి గోప్త్రి గోవిందరూపిణి గోవిందరూపిణి సృష్టికర్తి అంటే సృష్టిని సృష్టించిన తల్లి అని, బ్రహ్మరూప అంటే బ్రహ్మరూపంలో ఉన్న తల్లి అని, గోప్త్రి అని అంటే ఏదో ఉంది మీనింగ్, గోవింద రూపిణి అంటే గోవింద అంటే ఎవరో తెలుసుగా ఆయన రూపంలో ఉన్న తల్లి అని అని చెప్పి. సంహారిణి సంహారిణి రుద్రరూప రుద్రరూప సంహారిణి అంటే ఈ బ్రహ్మ విష్ణు మహేశ్వరులు కదా, బ్రహ్మేమో సృష్టిస్తాడు, విష్ణుమూర్తి ఏమో కాపాడుతూ ఉంటాడు, స్థితి చేస్తూ ఉంటాడు, శివుడేమో లాస్ట్ అంత అంతం చేస్తాడు అన్నమాట, సంహారం చేస్తాడు. సంహారం చేసేటప్పుడు ఈ అమ్మవారు కూడా ఆయనతో పాటు ఉంటుంది, మహాకాళి సంహారం చేసేది, అందుకని సంహారుడి. రుద్ర రూప అంటే రుద్రుడు అంటే ఎవరు, శివుడే. ఆ శివుడు రూపంలో ఆ శివుడు రూపంలో ఉన్న తల్లి, ఆయన ఒకటి ఆమె ఒకటి కాదు, అర్ధనారీశ్వరుడు అంటాడు, అంటే ఒక పక్క శివుడు ఇంకో పక్క అమ్మవారు, ఇద్దరు ఆయనేగా, కాబట్టి రుద్ర రూప. తిరోదానకరీశ్వరి సదాశివానుగ్రహద పంచకృత్యపరాయణ భానుమండల మధ్యస్థ భైరవీ భగమాలిని పద్మాసనా భగవతి పద్మనాభ సహోదరి పద్మాసనా భగవతి అంటే పద్మాసనం వేసుకొని కూర్చోవడం. పద్మాసనం అంటే తెలుసుగా ఇది, భగవతి అంటే తెలుసుగా భగవంతురాలు, భగవంతుడు భగవతి. పద్మనాభ సహోదరి, సహోదరి అంటే చెల్లి, పద్మనాభుడు అంటే విష్ణుమూర్తి. పద్మము నాభము, నాభి అంటే ఏంది, బొడ్డు. మనకి 9th క్లాస్లో శివతాండవం అనే లెసన్ అని వచ్చేది, తీసేశారా మరి తెలుగులో? శివతాండవం వచ్చింది కానీ సిలబస్లో తీసేశారు. శివతాండవం అట్లాంటివి తీసేస్తారు, అడ్డమైన గీసు బీసు అని ఉంచుతారు దాంట్లో. సరే, పద్మము అంటే ఏంటిది, పువ్వు. ఇందాక చెప్పాం కదా నాభము, నాభి అందు పద్మము వచ్చిన వాడు ఎవడు, విష్ణుమూర్తి. పద్మములో పుట్టిన ఆయన ఎవరు, బ్రహ్మదేవుడు. పద్మనాభుడు ఆయన పేరు. మనకి తిరువనంతపురం తెలుసుగా, అదే కింద బంగారం బయటపడింది, ఇజ్జైతే గుర్తొచ్చేది అందరికి. కింద తిరువనంతపురం కేరళలో స్వామిలా పడుకొని ఉంటాడు, ఒక బంగారం అలాంటిది పడుకొని ఉన్న విగ్రహం ప్యాడ్ల మీద కూడా వచ్చింది, అదే చాలా చాలా బంగారం మీద అంతా బయటపడింది. అక్కడ ఉన్న స్వామి పేరు పద్మనాభుడు, పద్మనాభుడు అనంత పద్మనాభ స్వామి. ఆ పద్మనాభుడు పద్మనాభ సహోదరి అంటే పద్మం నాభి అందగల స్వామికి సహోదరి అని అని చెప్పాను కదా, విష్ణుమూర్తి ఆయన అక్క, అదే అన్న చెల్లెలు అని చెప్పేసి. ఏది మాకు ప్రూఫ్ ఎక్కడ అని అంటే ఇదే, ఇంకా చాలా వాటిల్లో ఉన్నాయి. నారాయణుడు నారాయణి, పద్మనాభ సహోదరి నారాయణ సహోదరి, ఇలా చాలా ఉంటాయి. ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి సహస్రశీర్ష వదనా సహస్రాక్షి సహస్రపాత్ సహస్రపాత్. సహస్రం అంటే ఏంటి, ఇప్పుడు మనం చదువుతుంది ఏంటిది, విష్ణు లలిత సహస్రనామ స్తోత్రం. సహస్రం అంటే ఏంటని చెప్పాను, థౌజండ్ సహస్రం అంటే నానార్థాలు తెలుసుగా అందరికి. అలాగే తెలుగులో నానార్థాలు ఎలా ఉంటాయో సంస్కృతంలో కూడా ఉంటాయి నానార్థాలు. మనం చదివే ఇది ఉంది కదా, ఇది సహస్రం అంటే 1000, ఇక్కడ ఆ అర్థం తీసుకోవాలి. కానీ ఇక్కడ సహస్ర శీర్ష వదన సహస్రాక్షి సహస్రపాత్ అని వచ్చింది కదా, దీని అర్థం ఏంటంటే సహస్రం అంటే ఆ నానార్థాల్లో ఇక్కడ ఏం తీసుకోవాలంటే అనంతమని. అనంతం అంటే అది కూడా తెలుసుగా, అంటే లెక్కలేని ఇన్ఫినిటీ. సహస్ర శీర్ష అని అంటే అనంతమైన తలలో కలేదన్న శీర్షం అంటే ఏంటి తల. వదనం అని అంటే ముఖం. అదేవిధంగా సహస్రాక్షి, సహస్రం అంటే అనంతం, అక్షి అంటే కన్ను, సహస్రం అనంతం, అనంతమైన కన్నుల కలదాన అని. ఇలాగే విష్ణుమూర్తికి కూడా ఉంది ఒకటి, ఏంటంటే పురుష సూక్తం అని అనేది, అది నేర్పిను చెప్పాము, అది వేదం, అది చికెన్ తినే వాళ్ళు అదన్నీ నేను నేర్పినని చెప్పా. అది చదువుతుంటే మామూలుగా విష్ణుమూర్తికి శివుడికి అమ్మవారికి అన్ని అభిషేకాలు చేసేటప్పుడు అది చదువుతారనమాట ఒకసారి వరకు. అది కూడా ఒక శ్లోకం వినిపిస్తాను.
सहस्रशीर्षं सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो हृत्वा अत्यदिदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येषानः यदन्येनातिरोहति. ఫస్ట్ లైన్లోనే వచ్చేసిద్ది. సహస్ర శీరుష పురుష సహస్రాక్ష సహస్రపాత అని. అది మామూలుగా ఇది రాత్రిపూట చదవకూడదు. పురుష సూక్తం కానీ వరకు మీకు వినిపించడానికి వరకు 2 శ్లోకాలు చదివా. ఉన్మేష 66లో ఫస్ట్ లైన్ ఉన్మేష ఉన్మేష నిమిషోత్పన్న నిమిషోత్పన్న విపన్న భువనావళి విపన్న భువనావళి సహస్ర శీర్ష వదన సహస్ర శీర్ష వదన సహస్రాక్షి సహస్రపాత్ సహస్రాక్షి సహస్రపాత్ ఆ బ్రహ్మకీట జననీ ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ వర్ణాశ్రమ విదాయిని విదాయిని నిజాగ్నరూప నిగమ నిజాగ్నరూప నిగమ పుణ్య పుణ్య ఫలప్రదా పుణ్య పుణ్య ఫలప్రదా శృతి సీమంత శృతి సీమంత సింధూరి సింధూరి కృత పాదాబ్జదూలిక కృత పాదాబ్జదూలిక సకలాగమ సందోహ సకలాగమ సందోహ శుక్తి సంపుట మౌక్తిక శుక్తి సంపుట మౌక్తిక పురుషార్థ పురుషార్థ ప్రధాపూర్ణ ప్రధాపూర్ణ భోగిని భువనేశ్వరి భోగిని భువనేశ్వరి పలుకు భోగిని భువనేశ్వరి భోగిని భువనేశ్వరి అంబికా అంబికా నాది నిదన నాది నిదన హరి బ్రహ్మేంద్ర సేవిత హరి బ్రహ్మేంద్ర సేవిత నారాయణి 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 నాదరూప నాదరూప నామ రూప వివర్జిత నామ రూప వివర్జిత చెప్పానుగా నారాయణుడామ వాళ్ళ చెల్లి పేరు నారాయణి హ్రీంకారీ హ్రీంకారీ శ్రీమతి హృద్యా శ్రీమతి హృద్యా హేయోపాదేయవర్జిత హేయోపాదేయవర్జిత రాజరాజార్చిత రాజరాజార్చిత రాజ్ఞి రాజ్ఞి రమ్యా రాజీవలోచన రమ్యా రాజీవలోచన రంజనీరమ నీరస్య రంజనీరమ నీరస్య రమత్ కింకిణి మేకల రమత్ కింకిణి మేకల రమా రమా రాకేందు వదన రాకేందు వదన రతి రూపారతి ప్రియా రతి రూపారతి ప్రియా రమ అంటారు కదా రమా రమాదేవి ఇలా ఇది పేరు కూడా అమ్మవారిదే. రక్షాకరీ రక్షాకరీ రాక్షసగ్ని రాక్షసగ్ని రామా రామా రమణలంపట రమణలంపట రమణ అనే పేరుండేది కదా పేర్లు మామూలు పేర్లు పెట్టు అన్వేషాలమ్మ రమణ ఆ పేర్లు అమ్మవారిదే. కామ్యా కామ్యా కామకళారూప కామకళారూప కదంబ కుసుమ ప్రియా కదంబ కుసుమ ప్రియా ఉంటుందా కదంబ పువ్వు అక్కడేమో కదంబ వనవాసిని అంటే కదంబ వనంలో ఉండే తల్లి అని చెప్పేసి కదంబ కుసుమ ప్రియ అంటే కదంబ పువ్వులు అంటే ఇష్టమైన తల్లి అని చెప్పేసి. కళ్యాణి కళ్యాణి జగతి కంద జగతి కంద కరుణారస సాగర కరుణారస సాగర పెన్ను తెచ్చాను. 65లో పద్మనాభ సహోదరి రౌండ్ చేసుకుంది. చదివినప్పుడు మీకు ఆ పేరు గుర్తుకొస్తే అమ్మ స్వామి అమ్మవారు అక్క అదే అన్నా చెల్లెలు కదా అన్ను గుర్తుకొచ్చేది. రౌండ్ చేసుకోండి. అదేవిధంగా 73లో ఫస్ట్ లైన్లో కదంబ కుసుమ ప్రియ వింధ్యాచల నివాసిని ఇలా అండర్లైన్ చేసుకోండి. బుక్లో ఒకరు బుక్ ఒకరు చూసుకోండి. చెప్పానుగా కదంబం పువ్వులు అంటే ఒక్క పువ్వు ఉండేది ఆ ఒక్క పువ్వు కొంచెం లైట్ కనకంబరం కలర్లో ఉండిద్ది దాంట్లో మళ్ళీ చిన్న చిన్న వైట్ కలర్ ఫ్లవర్స్ 1000 ఉంటాయి. ఆ పూలు అంటే అమ్మవారికి చాలా ఇష్టం. పై మన పై చేలో నాటినా కానీ స్మెల్ ఎక్కడి వరకు వచ్చింది చాలా మంచి వాసన. 65 చెట్లు కూడా దొరకడం చాలా కష్టం. నారాయణి సహోదరి ఆ పద్మనాభ సహోదరి అక్కడి నుంచి
ఇవన్నీ ఎందుకు అండర్లైన్ చేస్తున్నా అంటే ఎక్కడన్నా మనసు ఏదైనా పోయింది అనుకునేటప్పుడు ఈ గుర్తుకు రంగాలనే మళ్ళీ కొంచెం సేపు అయి చదువుతానే ఆ ఆలోచనలో ఉండటం, ఈ దీని ఆలోచనలో వేరే ఆలోచనలో కాదు. గుర్తున్నాయా 65లో పద్మనాభ సహోదరి, 73లో ఫస్ట్ లైన్లో కదంబ కుసుమప్రియ, 75లో వింధ్యాచల నివాసిని ఫస్ట్ లైన్లో. మూడు పెట్టుకున్నావా? కదంబ కుసుమప్రియ కళ్యాణి జగతి కంద కరుణారస సాగర కళావతి కళాలాప కాంత కాదంబరీ ప్రియ వరదా వామనయన వారుణి మద విహ్వల వింధ్యా అంటే వింధ్యా పర్వతాలు, వింధ్యా సాత్పుర రేంజెస్ అని చెప్పాను కదా. ఇండియాకి అదే ఇండియాలో మధ్యలో ఉంటాయి, అటు నార్త్ ఇండియాకి సౌత్ ఇండియా అని టూ పార్ట్స్ గా డివైడ్ చేసేస్తాయి. వింధ్యా రేంజెస్, సాత్పుర రేంజెస్, ఆ వింధ్యా పర్వతం మీద ఉండిద్ది అమ్మవారు. ఈ కథ చెప్తాను మీకు, అమ్మవారు వింధ్యాచలం మీద ఎలా వచ్చింది అనేసి. అమ్మవారు ఖాళీ అవతారం మీకు తెలుసుగా. అయితే ఒకసారి స్వామి శివుడను అమ్మవారు మహాకాళి ఇద్దరు కలిసి వాళ్ళ అంతఃపురంలో ఉన్నారు, కైలాసంలో. కైలాసం అంటే ఇప్పుడు మామూలు హిమాలయాల్లో కైలాస పర్వతం అని అంటారు కదా, అది నిజం కైలాసం, అది మామూలు విహారానికి పెట్టుకున్న కైలాసం. నిజం కైలాసం ఊర్ధ్వ వేరే లోకాల్లో ఉందన్నమాట. అంటే ఇది కైలాస పర్వతం కాదు, అందరు వెళ్ళి ఉంటారంటే అక్కడ కూడా ఉంటారు, సూక్ష్మ రూపంలో ఉంటారు శివుడు, కానీ నిజంగా శివుడు వేరే కైలాసంలో ఉంటాడు. ఆ కైలాసంలో స్వామి అంతఃపురంలో ఇద్దరు వాళ్ళ రూమ్లో ఉన్నారు బెడ్ మీద కూర్చొని. అయితే స్వామి అమ్మవారి చూసి ఖాళీ అని అన్నాడు అనమాట. ఖాళీ అంటే ఏంది ఆమె పేరు కదా, మామూలు ఖాళీ అంటే అర్థం అంటే నల్లగా ఉన్నదానా అని అర్థం. కానీ భార్య పేరు పెట్టి పిలవరైంది, ఖాళీ అని అంటే మామూలుగా పేరు పెట్టి పిలిచారేమో అని అనుకుంటాం మనం. కానీ ఏంది ఈసారి ఆమెకి ఎట్లా పిలిచినట్టుందంటే ఓ నల్ల పిల్ల అని పిలిచినట్టుంది ఆమెకి, అట్లా పిలిచినట్టుంది. ఇంకా అమ్మవారు అలిగింది, మనల్ని ఎవరేమన్నా మనం ఇప్పుడు మనం ఉన్నాము, మనల్ని నువ్వు అట్ట నీ జుట్టు అట్ట ఉంది, నీ జుట్టు ఎట్ట ఉంది, నీ బట్టలు అట్ట ఉన్నాయి, ఎట్లా ఉన్నాయి అని బయట వాళ్ళు ఏందన్నా, బయట వాళ్ళే కదా ఏమంటే ఇంట్లో వాళ్ళే మన అమ్మ నాన్న లేకపోతే మన భార్య ఎవరో ఒకరు ఎవరు అన్నారనుకో, ఇంట్లో వాళ్ళ అన్న చెల్లె బాగా బాధేసిద్ది కదా. అలాగే ఇప్పుడు భర్త సొంత కట్టుకున్న భర్తే ఖాళీ అనండి, అంటే స్వామి వారికి అలా అనలా, ఆ ఉద్దేశం తనలా, అంటే ఓ నల్ల పిల్ల అనండి ఆ ఉద్దేశం తనలా. మామూలుగానే ఖాళీ అని అన్నాడు. ఎందుకు అన్నాడు అని చెప్పేసి మీకు కథలోనే వచ్చింది, చెప్తాను. అయితే ఆయన అలా అంటే ఓ నల్ల, ఆయన కూడా నలుపు తెలుపు భేదము బంగారం పెట్టుకున్నది, ఆ బట్టలు వేసుకుంది ఈ బట్టలు వేసుకున్నది భేదం అంటే ఆయన దేవుడు ఎందుకు అవుతాడు? నాలాగే ఏ సుధీరో ఏ మహేషో ఏదో అవుతాడు కానీ మనలాగే పడతాడు, కానీ ఆయన దేవుడు, ఆయనకి అయ్యే ఉండవు. ఎందుకు అని అంటే మామూలుగా ఒక కథ నడిపించడానికి అలా అన్నాడు, ఆమెకి తపస్సుకు పంపించేయాలి కాబట్టి ఆమెకి వరకు అలా అన్నాడు, ఖాళీ అని అన్నాడు, ఓ నల్ల పిల్ల అని అన్నట్టు ఉంది ఆమెకి. ఇంకా ఆమె బాగా బాధపడి, నన్ను అంటారా సరే మీకు ఈ అంటే ఈ అవతారం నచ్చలేదు కదా, నా రూపం నచ్చలేదు కదా, మీకు ఇష్టమైన రూపంతోనే వస్తానని చెప్పేసి తపస్సుకి వెళ్ళిపోయింది అనమాట. ఆమెతో గెలిపే తపస్సు చేస్తూ ఉంది. ఆమె లోకమాత, ఆమె ఎవరి గురించి తపస్సు చేయాలి? అంద బ్రహ్మ విష్ణు మహేశ్వరుని సృష్టించింది ఆమె, వీళ్ళ కోసం తపస్సు చేసేది కాదు, చేసుకుంటే ఆమె గురించే తపస్సు చేసుకోవాలా? తపస్సు ఆమె గురించి ఆమె చేసుకుంటే ఏముంది ఉపయోగం? కానీ ఈ రూపం ఎవరి కోసమైతే మంచి రూపం కోసం చేస్తుందో, అందమైన రూపం కోసం, ఆయన గురించే చేసింది. శివ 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 శివుడి గురించే తపస్సు చేస్తూ ఉంది, మహేశ్వరుడు గురించి అయితే చేస్తూ ఉంది. ఈలోపు యాదావిదే శివుడి దగ్గర వరాలు పొందిన రాక్షసులు ఉంటారు కదా, వాళ్ళని లోకాలని నాశనం చేస్తూ ఉన్నారు. అయితే ఇంకా బ్రహ్మదేవుడు అమ్మవారి దగ్గరకు వస్తాడు, ఎక్కడున్న అమ్మవారు రావాలి, వీళ్ళని చంపాలంటే ఎక్కడుందని కళ్ళు మూసుకొని వస్తాడు. అప్పుడు చూస్తాడు అమ్మవారు తపస్సు చేస్తుంది. అమ్మవారు తపస్సు చేయడం ఏందిరా బాబు ఎందుకు అని చెప్పి పరిగెత్తుకుండా అమ్మవారి దగ్గరికి వెళ్తాడు. అమ్మ ఏందమ్మా, మమ్మల్ని సృష్టించిన దానివి, నీకు కోరికలు ఉన్నాయి, అసలు నీ కోరిక తీర్చుకోవాలని నీకెంత సమయమో ఊరికి అట్లా తీర్చేసుకోవచ్చు కదా అమ్మ, నువ్వు రాక్షసులను చంపాలమ్మా అని అంటే అప్పుడు అమ్మవారు కళ్ళు తెరిచి చూసిద్ది అనమాట బ్రహ్మదేవుణ్ణి. ఓ వచ్చావా అని చెప్పేసి, నిన్ను సృష్టించింది నేను, నిన్ను సృష్టించానంటే నువ్వు నాకేమవుతావు, ఏమవుతాడు? బిడ్డ, కొడుకు అవుతాడు. కానీ
శివుడు బ్రహ్మదేవుడికి ఇక్కడ నుంచి పుట్టానని చెప్పాడు కదా, గుర్తుందా? ఇక్కడ కళ్ళలో ఎక్కడి నుంచి అక్కడి నుంచి పుట్టాడు. ఆ శివుడిని ఆమె పెళ్లి చేసుకుంది. శివుడు ఇప్పుడు బ్రహ్మదేవుడి కొడుకు. అప్పుడు ఆమె ఏమైద్ది బ్రహ్మదేవుడికి? కోడలు. అదేవిధంగా హిమవంతుడు ఉన్నాడు కదా, చెప్పాను కదా పార్వతీదేవి యొక్క తండ్రి హిమవంతుడు అని చెప్పి, ఆయన బ్రహ్మకుమారుడు. ఇప్పుడు బ్రహ్మకుమారుడు కదా, బ్రహ్మకి నానవుతాడు హిమవంతుడు, పార్వతి హిమవంతుడు కూతురు. ఇప్పుడు బ్రహ్మదేవుడు పార్వతికి ఏమవుతాడు? అన్న తాత అవుతాడు. తండ్రి కొడుకు అవుతాడు, మామ అవుతాడు, తాత అవుతాడు, మూడు అవుతాడు అని చెప్పి ఇలా చెప్పి అలా కథ చెప్తా ఉండద్ది. ఇంక చివరికి బ్రహ్మదేవుడు ఏదో అది ఇది బతుకుని ఆడుకొని అమ్మ నువ్వు కాపాడిపోతాయి అట్లా అని చెప్పేసి అమ్మ వాళ్ళని సంహరించాలి నువ్వు అని చెప్పేసి కోరుకుందనమాట. అయితే అప్పుడు ఆమె ఇంతగా అలా కోరుకుంది. అంతని ఇంకా ఆ ఖాళీ అవతారం ఉంది కదా, నల్లటి అవతారం. ఖాళీ అంటే నల్లగా ఉండిద్ది అనమాట, బొగ్గాలు అసలు. అయితే అంతని ఇంకా ఆ రూపాన్ని ఓరక అట్లా వదిలేసింది అనమాట. ఎట్టా వదిలేసింది? అమావాస్య రోజు పాం కుసుమ వదిలిద్ది చూడండి, కుసుమ అలా ఓరక ఆ రూపం అట్లా వదిలేసింది అనమాట. ఆ ఖాళీ అవతారం అలా పక్కకి వెళ్ళింది. ఆ అవతారం వెళ్ళి ఆ రాక్షసుల్ని చంపేసింది. చంపేసింది ఏమో. ఇప్పుడు ఏ అవతారం వచ్చిందంటే ఇవి వదిలేసింది కదా, ఇవి ఇప్పుడు ఈ రూపం ఉంది కదా వదిలేసింది కాకుండా, ఈ రూపం ఇప్పుడు పాము కుసుమ వదిలేసింది. పాము మామూలు పాము అలాగే ఉంది, అలాగే అమ్మవారి ఈ రూపం ఇలా పక్క వెళ్ళిపోగానే మామూలు రూపం ఉండదు కదా. ఆ రూపం పేరు గౌరీ, గౌరీదేవి. గౌరీ అంటే ఏంటంటే గౌరవము అంటే ఏంటంటే బంగారం అని చెప్పేసి, బంగార వర్ణంలో ఉందన్నమాట అమ్మవారు, బంగారం రంగులో. అందుకని చెప్పేసి ఆమె పేరు గౌరీదేవి. మామూలుగా పెళ్లి చేసుకున్న ఆడపిల్ల ముందు పుట్టింట్లో గౌరీ పూజ చేసిపోయిద్ది, గౌరీ పూజ చేసిద్ది. మామూలు సినిమాల్లో చేస్తాం, మనకు అలాంటి ఏముండవు. అడ్డమైనవి అన్నీ బ్యాచులర్ పార్టీస్ అయ్యే తొక్క తోటకూర ఇవన్నీ ఉంటాయి, కానీ ఇలాంటి గౌరీ పూజలు గౌరీ పూజలు ఏమీ ఉండవు. మనకు గనక టైం కుదిరితే నేను కనుక నేను చెప్తాననుకుంటే, మామూలుగా సాంప్రదాయబద్ధంగా పెళ్ళి అలా చేసుకుంటారు అది ఉండేది కదా, ఆ వీడియో ఒకటి ఉంది, అది మీకు ఫోన్కి పెడతాను మీరు చూడండి. మళ్ళీ అలాగే పెళ్లి అలా చేసుకుంటారు. పెళ్ళి అయిన తర్వాత బాగా జోకులు ఉంటాయి అన్నమాట, ఆ జోకులు ఒక రోజంతా చెప్పుకుందాం. ఆ వీడియో మటుకు మీరు ఖచ్చితంగా ఆడవాళ్ళంతా ఆడింటికి ఆడ కొడతారు కదా, అది ఖచ్చితంగా అయినపోయింది. ఎందుకంటే ఇవన్నీ నేను రియల్ లైఫ్లో చూసినాయి. ఒకసారి ఏం జరిగిందంటే, స్కూల్లో మా క్లాస్లో ఫ్రెండ్ ఒక ముగ్గురు ఉన్నాం మేము బెస్ట్ ఫ్రెండ్స్. వాడి పేరు ఎందుకు కానీ మరి మీరు స్కూల్కి వెళ్తే అవన్నీ చెప్తారేమో. వాళ్ళ అమ్మ టీచర్, మన స్కూల్లోనే టీచరు, అందుకే నేను చెప్పను వాడి పేరు. అయితే ఒక అప్పుడు నాకు S7 దగ్గర నుంచి మార్క్స్ బాగా వస్తున్నాయి, క్లాస్లో ఫస్ట్ వచ్చేది. అయితే వాళ్ళ అమ్మ ఏం చేస్తుందంటే, సండే రోజు మధ్యాహ్నం నుంచి అలా కొంచెం క్లాసులు ఉండవు అనమాట, అయితే స్టడీకి రండి మా ఇంటికి అని చెప్పేసి తీసుకెళ్ళేదన్నమాట. అంటే ఇంకా వేరే వాళ్ళు ఎవరు అయితే టీచర్ కాకుండా ఎవరు మామూలు ఫ్రెండ్ ఎవరైనా అయితే వెళ్ళం, కానీ టీచరు వెళ్ళకపోతే ఏమనే దానికోసం వెళ్ళామన్నమాట. అందులో టీచర్ కాబట్టి అనరా. ఆడికి వెళ్ళిన తర్వాత నేను 2 సార్లు వెళ్ళాను, 2 సార్లు అలాంటివన్నీ నా కళలోనే పడతాయి. అప్పే వాళ్ళ ఇంట్లో కొత్తగా పెళ్ళి అయింది ఒక ఆయనకి, అది వాళ్ళ మరిదికి. అయితే అక్కడ జోకు జరిగింది. అదేం చెప్తానంటే, మీరు వచ్చే రోజుల్లో ఆ పెళ్లి గురించి ఆ జోకు చెప్పేటప్పుడు చెబుతాను. మామూలు నవ్వు రాదు, నా ప్రారంభం కొట్టి ఇలాంటివన్నీ నా కళ్ళలోనే పడతాయి. ఎందుకో మరి, అరే ఎప్పుడన్నా పెళ్లి గురించి కుదిరితే మీరు నిన్నటా డుమ్మా కొట్టకుండా కరెంట్ లేదు గిరెంట్ లేదని చెప్పేసి, ఈసారి సండే కనుక వచ్చారనుకో, 7:30 వచ్చారనుకో, 9:30 పంపించేస్తాం. ఆ రోజు 2 గంటలు ఉంటాం కాబట్టి ఆ రోజు మీకు అంతా నవ్వుకుందాము. ఒకసారి మనకు వచ్చిన స్తోత్రాలన్నీ పారాయణం చేసుకొని, లలిత సహస్రం అప్పటికి అయిపోయింది అదంతా ఒకసారి పారాయణం చేసుకొని, మిగిలిన గంట అంతా మీకు ఆ గంట ఎలా గడిచిపోయిందో తెలియకుండా చెప్తాను ఆ రోజు అది మొత్తం. మీరు అది డుమ్మా కొట్టకుండా అదేం లేకుండా వస్తే అది కూడా కాబట్టి అది చెప్తాను. అప్పుడు ఆ గౌరీ పూజ చేస్తారు. ఎందుకు చేస్తారంటే, ఆ గౌరీ పూజ దీర్ఘ అదే సుమంగళిగా ఉండాలని చెప్పేసి, వాళ్ళ భర్త కంటే ముందు ఆమె అంటే చనిపోయేటప్పుడు కూడా పసుపు కుంకాలతో చనిపోవాలని చెప్పేసి. ఎందుకు, ఇప్పుడు ఎవరన్నా భర్త చనిపోయారనుకో ఆమె ఎన్ని మిస్ అయిపోయింది, భర్త లేకుండా వ్రతాలు చేయకూడదు. అయ్యో కొన్ని లక్ష దీపాల పూజ అని చేసుకుంటారు కార్తీక మాసంలో. లక్ష ఒత్తులేసి దీపారాజన చేస్తారు. అలాంటి ఇంట్లో దేవుడికి పూజలు ఇలాంటి మామూలుగా చదువుకోవటమే కానీ, యాగాలు కానీ వ్రతాలు కానీ పేరెంటాలకి వెళ్ళటాలు కానీ, ఇలాంటి 4 దగ్గరికి వెళ్ళి తాంబూలం తీసుకోవటం కానీ ఇలా తీసుకోవటానికి ఉండదు కదా. మామూలుగా భర్త చనిపోయిన వాళ్ళు పూర్వ సువాసిని అని అంటారు. మామూలుగా ఇక్కడ మనమనేలాగా గెండా ఉండా అని అంటే బాగుండదు కదా. దీంట్లో మీరు భక్తితో ఉన్న వాళ్ళు ఏమంటే, ఇలా మనం చెప్పుకుంటే ముండా గిండా తొక్క తాటుకొని అనకూడదు, పూర్వ సువాసిని అని అనాలి, లేకపోతే వితంతువు అని అనాలి. పూర్వ సువాసిని అంటే ఎవరంటే, చెవులకు కమ్మలు, మెల్లో నల్ల పూసలు, కాళ్ళకి మెట్టెలు,
తల్లో పూలు బొట్టు ఇవన్నోళ్ళని ఈ ఐదు ఉన్నోళ్ళని సువాసిని అంటారు. ఈ లేని వాళ్ళ సువాసిని కాదు ఇంకా పెళ్ళైనా కానీ వేస్ట్గా. అయితే ఇవి భర్త చనిపోతే పూలు ఏం పెట్టుకోరు, మెల్లలో నల్లపూసలు ఉండవు, బొట్టు పెట్టుకోరు, అందుట్లో ఇవన్నీ ఉంటాయి కదా, కమ్మలు అవి పెట్టుకుంటారు కానీ మామూలుగా మెట్టలు అవి ఏం పెట్టుకోరు కదా, అందుకని వాళ్ళ పూర్వ సువాసినలు అని అంటారు. అవేం లేకపోతే చాలా బాధగా ఉండేది కదా. చాలామందిని చూస్తూ ఉంటాం మనం వాళ్ళని. మొన్న ఒకసారి అక్కడ రామబాబు చనిపోయేటప్పుడు మామూలుగా మాట్లాడుకునేటప్పుడు కొత్తూరులో ఒక ఆమెను ఏదో అన్నారని చెప్పి, నువ్వు కూడా వస్తున్నావా అని చెప్పి మీరు అన్నారా లేదా మరి. అలాగే ఎవరికైనా పేరెంట్ వాళ్ళకి వెళ్ళారనుకో అది ఇది అని అంటూ ఉంటారు. అందుకే మనకి లాస్ట్లో వచ్చింది అన్నమాట. ఎక్కడ సువాసిని నచ్చిన ప్రీత అని 178 శ్లోక ఫస్ట్ లైన్. 178 తీసారా అందులో 178లో ఫస్ట్ లైన్ సువాసిని నచ్చిన ప్రీత అంటే సువాసిన చేత ఆమెకు అర్చించుకోవడం చాలా ఇష్టం అనమాట. అదేవిధంగా శోభన సుధమాన సభ్యత అమ్మా నువ్వు సువాసినివి సుమంగళివి కదా, మేము కూడా అలా లాపు అమ్మా అంటే మేము బతుకున్నంతకాలం సుమంగళిగా ఉండేటట్టు ఉంచమ్మా అని చెప్పి పూజ చేస్తారనమాట అది. అయితే ఇంకా ఈ కథ దగ్గరకు వచ్చేద్దాం. అక్క ఈ విడిచి కుసుమం విడిచిపెట్టినట్టు ఆ కాళీ అవతారాన్ని విడిచిపెట్టింది కదా, ఆ కాళీ అవతారం మీద ఆ రాక్షసుని చంపేసి ఆ వింధ్యా పర్వతం మీద అమ్మవారి కొలువు ఉందన్నమాట. అందుకని వింధ్యాచల నివాసిని, వింధ్యాచల నివాసిని, వింధ్యాచల నివాసిని, ఇదా త్రివేద జనని, ఇదా త్రివేద జనని, విష్ణు మాయా విలాసిని, విష్ణు మాయా విలాసిని, క్షేత్ర స్వరూప క్షేత్రేసి, క్షేత్ర స్వరూప క్షేత్రేసి, క్షేత్ర క్షేత్రజ్ఞపాలిని, క్షేత్ర క్షేత్రజ్ఞపాలిని, క్షయ వృద్ధి వినిర్ముక్ వినిర్ముక్త, క్షేత్రపాల సమర్చిత, క్షేత్రపాల సమర్చిత, విజయా విమలా వంద్యా, విజయా విమలా వంద్యా, విజయా విజయా విమలా విమలా వంద్యా, వంద్యా విజయా విమలా వంద్యా, విజయా విమలా వంద్యా, వందారు జనవత్సల, వందారు జనవత్సల, వాగ్వాదిని వామకేసి, వాగ్వాదిని వామకేసి, వహ్ని మండలవాసిని, వహ్ని మండలవాసిని, భక్తి మత్కల్పలితిక, భక్తి మత్కల్పలితిక, భక్తి భక్తి మత్కల్ప, మత్కల్ప లతిక, లతిక, భక్తి మత్కల్పలతిక, భక్తి మత్కల్పలతిక, పశుపాస విమోచని, పశుపాస విమోచని, సంహృత, సంహృత, శేష పాషడ్ఢ, శేష పాషడ్ఢ, సంహృతాశేష, సంహృతాశేష, పాషండ్ఢ, పాషండ్ఢ, సంహృతాశేష పాషండ్ఢ, సంహృతాశేష పాషండ్ఢ, సదాచార ప్రవర్తిక, సదాచార ప్రవర్తిక, తాపత్రాగ్ని సంతప్త సమహ్లాదన చంద్రిక. అది మొత్తం ఒకే లైన్ పలకాలి. నేను ఫస్ట్ ఇప్పుడు మీతో పలికించేటప్పుడు ఒక్కొక్కటి పలికిస్తాను, అండర్లైన్ చేసుకోవాలి అది మొత్తం ఒకటే పేరు అది మొత్తం అండర్లైన్ చేసిన ఆ లైన్ మొత్తం 79లో ఫస్ట్ లైన్ మొత్తం రెండు అక్షరాలుగా విభజించి చదివామనుకు రెండు వర్డ్స్గా అమ్మవారి పేరుకు దోషం జరిగింది, తిట్టినట్టు అయింది అమ్మవారిని, అట్లా అలాంటి మీనింగ్ వచ్చింది. తాపత్రయాగ్ని, తాపత్రయాగ్ని, సంతప్త, సంతప్త, సమాహ్లాదన చంద్రిక, సమాహ్లాదన చంద్రిక, తాపత్రయాగ్ని సంతప్త, తాపత్రయాగ్ని సంతప్త, సమాహ్లాదన చంద్రిక, సమాహ్లాదన చంద్రిక, సమాహ్లాదన చంద్రిక, సమాహ్లాదన చంద్రిక, తాపత్రయాగ్ని సంతప్త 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 సమాహ్లాదన చంద్రిక, తరుణీ తాపసారాధ్య, తరుణీ తాపసారాధ్య, తరుణీ తాపసారాధ్య, తరుణీ తాపసారాధ్య, తనుమధ్యాతమోపహ, తనుమధ్యాతమోపహ, చితిస్తత్ప, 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 స్థాది, చితిస్తత్ప, స్థితి,
అంటే చెప్పాను కదా షట్ చక్రాలుండి ఆరు చక్రాలు ఉంటాయి సహస్రారం మూలాధారం మూలాధార చక్రం కింద ఉండేది సహస్రారం అంటే ఇది అలా ఒకటి అదే వీర సరిపోతులు వీర బ్రహ్మేంద్ర స్వామి సినిమాలో ఆ కక్కయ్య వచ్చి చక్రాలని అయ్యి నన్ను అరుగుతాడు ఉంటాడు చూడు చెప్పానుగా కత్తితోనైతే ఒక్కొక్క దండ పడిద్ది ఆ చక్రాల పేరు బిందువు అని అంటే ఆ చక్రాల మధ్యలో బిందువు అని ఉండిద్ది ఒక్కొక్క స్పాట్ ఆ స్పాట్లో ఆ పాము అలా తిరుక్కుంటూ వచ్చేసి అక్కడికి వచ్చింది అప్పుడు శక్తులు వస్తాయని చెప్పినా ఆ బిందువుని బిందు మండల వాసింది ఆ బిందువులో ఉండే తల్లి అని చెప్పేసి దాని అర్థం బిందు మండల వాసిని బిందు మండల వాసిని రహోయాగ రహోయాగ రమారాధ్య రమారాధ్య రహస్తర్పణ తర్పిత రహస్తర్పణ తర్పిత సద్యః సద్యః ప్రసాదిని ప్రసాదిని విశ్వసాక్షిని సాక్షివర్జిత విశ్వసాక్షిని సాక్షివర్జిత షడంగ దేవతాయుక్త షడంగ దేవతాయుక్త షాడ్గుణ్య పరిపూరిత షాడ్గుణ్య పరిపూరిత నిత్యక్లిన్న నిత్యక్లిన్న నిరుపమా నిరుపమా నిర్వాణ సుఖదాయిని నిర్వాణ సుఖదాయిని నిత్య నిత్య షోడశికారూప షోడశికారూప శ్రీకంఠార్ధ శరీరిని శ్రీకంఠార్ధ శరీరిని ప్రభావతి ప్రభావతి ప్రభారూప ప్రభారూప ప్రసిద్ధా పరమేశ్వరి ప్రసిద్ధా పరమేశ్వరి మూల ప్రకృతి రవ్యక్త మూల ప్రకృతి రవ్యక్త వ్యక్త వ్యక్త స్వరూపిణి వ్యక్త వ్యక్త స్వరూపిణి వ్యక్త వ్యక్త స్వరూపిణి వ్యక్త వ్యక్త స్వరూపిణి అక్కడ వ్యక్త పక్కన ఆమెకుంది అది టూ లాగా సింబల్ లేదా అక్కడ టూ లాంటి సింబల్ మనం చెప్పాను చూడండి ఆదిత్య హృదయంలో ఒక సింబల్ ఉంటే ఆవాలు కావాలని సంస్కృతంలో వచ్చిందని ఆ సింబల్ ఉండాలి అక్కడ లేదా 86 వ్యక్త దగ్గర సరే ఇంకొద్దులే ఆడ దీర్ఘం ఇచ్చారు కాకి వ్యక్త అవ్యక్త అని దాని అది మామూలుగా పలికి వ్యక్త వ్యక్త స్వరూపిణి ఆ పలికి పలకనట్టు పలకాలని చెప్పాను కదా వ్యక్త వ్యక్త స్వరూపిణి వ్యక్త వ్యక్త స్వరూపిణి వ్యాపిని వివిధాకార వ్యాపిని వివిధాకార విద్యా విద్య స్వరూపిణి విద్యా విద్య స్వరూపిణి విద్యా విద్య స్వరూపిణి అంటే విద్య అవిద్య విద్య అంటే తెలుసుగా మీకు అంటే చదువు రావడం అవిద్య అంటే మూర్ఖ చదువు రాకపోవడం రెండు ఆమె రూపమే మీరు భక్తితో పూజించారనుకో చదువు వచ్చింది లేదు అని అన్నారు అనుకో రాదు మన భక్తి ఎట్టా ఉండిందంటే గుడి దగ్గరికి వెళ్ళి పని కట్టుకొని గుడి దగ్గరికి వెళ్ళిన ఆటోలో ఉంచే దిగం కనీసం గుళ్ళోకి వెళ్ళి నమస్కారం చేసుకోవటానికి అలా ఉండేది మన భక్తి ఆటోలోనే కూర్చొని ఉంటాం నిన్న కష్టపడి అక్కడికి వెళ్ళాము అందరు గుడి చుట్టూ తిరుగుతామంటే మనం మాత్రం ఆటోలోనే కూర్చొని ఉంటాం ఎందుకో మరి అంత దాకా వెళ్ళి కనీసం నమస్కారం చేసుకోకుండా ఎందుకు ఆడదాకా వెళ్ళింది నమస్కారం చేసుకుంటే ఇప్పుడు కాబట్టి కనీసం ఎప్పటికైనా భక్తి వచ్చింది
అందుకే ఎక్కడికైనా గుడికి వెళ్ళినప్పుడు కనీసం ఏదో పెద్ద పెద్ద పూజలు చేసిపోయినా కనీసం వరకు నమస్కారం చేసుకోండి. ఇంట్లో ఎప్పుడైనా పూజ చేసినప్పుడు మీరు చేయపోయినా వరకు కనీసం దండం పెట్టుకున్నారనుకో. ఇప్పుడు భక్తి రాపోయినా కనీసం అట్లా పెట్టి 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 ఎప్పటికైనా భక్తి వచ్చేది. మహాకా నేను ఇన్ని చెప్పినా గానీ ఇంకా ఏం చేయకపోతే ఇంకా చోటువాడి ముందు శంఖం ముద్దునట్టే. ఇంకా మహాకామేశ మహాకామేశ నయనీ ముదాహ్లాద కౌముది. కౌముది కౌముది అంటే మీకు 10th క్లాస్లో వచ్చింది పర్యా పదాలు. కౌముది అంటే వెన్నెల అని కోయిలమ్మ సీరియల్లో అంత ముందు ఒకటి వచ్చింది కౌముది అని అనేసి ఒక కౌముది అంటే వెన్నెల అని చెప్పేసి. శివమూర్తి శివంకరిష్టేష్టిష్టపూజిత అప్రమేయ స్వప్రకాశ గాయత్రీ వ్యాహృతి సంధ్యా ద్విజ బృంద నిషేవిత నిత్యయౌవన నిత్య యౌవన నిత్య యౌవన మదశాలిని మదశాలిని మదగూర్ణిత రక్తాక్షి మదగూర్ణిత రక్తాక్షి మద పాటల గండభు మద పాటల గండభు చందన ద్రవ దిగ్ధాంగి చందన ద్రవ దిగ్ధాంగి చాంపేయ కుసుమ ప్రియ చాంపేయ కుసుమ ప్రియ. ఈ చాంపేయ కుసుమ ప్రియ అని కూడా రౌండ్ చేసుకోండి. చాంపేయ కుసుమ ప్రియ అంటే చంపా అని పూలు ఉంటాయి. చాంపేయ కుసుమ ప్రియ చంప అంటే సి ఎమినెంట్ స్కూల్లో పెద్ద పెద్ద చెట్లు మునగ చెట్టు పక్కన ఒక చెట్టు ఉండి చూడండి మంచి స్మెల్ వస్తాయి. తెల్ల ఈ రెడ్ కలర్ రెండు కలర్ పూలు ఉంటాయి వాటిని చంప అని అంటారు. ఆ పూలు అంటే ఇష్టం అమ్మవారికి. మన ఊర్లో ఒక బాండాల శుభ్ర వాళ్ళ ఇంట్లో ఉంది ఆ చెట్టు. ఇంకా లేదు కొత్తూరులో. చాంపేయ కుసుమ ప్రియ కుశల కోమలాకార కోమలాకార కురుకుల్లాకులేశ్వరి కురుకుల్లాకులేశ్వరి కులకుండాలయ కులకుండాలయ కౌల మార్గ తత్పర సేవిత కౌల మార్గ తత్పర సేవిత కుమార కుమార ఘననాథాంబ ఘననాథాంబ దాగదది తా చుక్క పెడితే తా అని చెప్పాను కదా తాకి ఘననాథాంబ ఘననాథాంబ తుష్టి పుష్టి విఘ్ననాశిని అంటే విఘ్నాలు అంటే తెలుసుగా ఆటంకాలు అయి నాశనం చేసే తల్లి అని. తేజోవతి తేజోవతి త్రినయన త్రినయన త్రి అంటే ఎన్ని మూడు నయని అంటే కళ్ళు త్రినయన నాటికుల త్రినయన అంటే మూడు మూడు కళ్ళు మూడు కళ్ళు ఉంటాయి అమ్మవారికి కూడా. ఏడొకటి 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 ఉండిద్ది. లోలాక్షి లోలాక్షి కామరూపిణి కామరూపిణి మాలిని హంసిని మాత మాలిని హంసిని మాత మలయాచలవాసిని మలయాచలవాసిని మలయాచలం కూడా రౌండ్ చేసుకోండి. మలయ పర్వతాలు అని అంటారు. అది కూడా ఒక అవతారంలో అమ్మ కొండ మీద ఉంది. రేపు మీకు అది మ్యాప్లో చూపిస్తే అక్కడ ఉంది.
సుముఖి నలిని శుభ్రు శోభనాసురనాయిక కాలకంఠి కాంతిమతి క్షోభిని సూక్ష్మరూపిణి వజ్రేశ్వరి వామదేవి వామదేవి అంటే దక్షిణ భాగం వామ భాగం దక్షిణ భాగం అంటే కుడివైపు వామ భాగం అంటే ఎడం వైపు అర్ధనారీశ్వరుడు అని చెప్పాను ఒకవైపు శివుడు ఒకవైపు అమ్మవారు ఉండిద్ది అని చెప్పేసి ఎడం వైపు ఉండిద్ది కాబట్టి ఆమె పేరు వామదేవి వయోవస్థ వివర్జిత సిద్ధేశ్వరి సిద్ధ విద్య సిద్ధమాతాయశస్విని విశుద్ధ చక్ర నిలయ రక్తవర్ణాత్రిలోచన విశుద్ధ చక్ర నిలయ అంటే చక్రాలు అని చెప్పాను కదా ఇందాక ఆరు చక్రాలని దాంట్లో విశుద్ధ చక్రం ఒకటి కట్వాంగాది ప్రహరణ మదనైక సమన్విత పాయసాన్న ప్రియాత్వక్స్త పశులోకభయంకరీ అమృతాది మహాశక్తి సమృతాడాకినీశ్వరీ అనాహతాబ్జనిలయ శ్యామాభా వదనద్వయా దంష్ట్రోజ్వలాక్షమాలాది ధరారుదిర సంస్థిత దంష్ట్రోజ్వలాక్షి మాలాది ధరారుదిర సంస్థిత స్నిగ్ధౌదన ప్రియా మహావీరేంద్రవరదాకిన్యంబాస్వరూపిణి మణిపూరాబ్జనిలయ వదనత్రయ సంయుత వజ్రాధికాయుధోపేత డామర్యాదిభిరావృత ఇక్కడ నుంచి అమ్మవారికి ఇష్టమైన ప్రసాదాలు చెప్తారు గుడాన్న ప్రీతమానస అంటే గుడాన్నం అనేది కూడా ఒక ప్రసాదం సమస్త భక్త సుఖదా మనకు లాస్ట్ లో బుక్ వెనకాల ఇచ్చారు చూడండి ప్రసాదాలు అయ్యే కానీ ఇక్కడ పేర్లు వేరుగా ఉంటాయి రేపు వాటి పేర్లు కన్వర్ట్ చేసి చెప్తాను సమస్త భక్త సుఖదా లాకిన్యంబాస్వరూపిణి స్వాదిష్టానాంభుజగత చతుర్వక్త్రా మనోహరా శూలాద్యాయుధ సంపన్నా పీతవర్ణ తిగర్విత పీతవర్ణాతిగర్విత నేతోనిష్ట మధుప్రీత వందిన్యాది సమన్విత దధ్యన్నాసక్త హృదయా దధ్యాన్నం అంటే అది కూడా ఒక ప్రసాదం కాకిని రూపధారిణి మూలాధారాంభుజారూఢా పంచవక్త్రాస్తి సంస్థిత అంకుశాది ప్రహరణ వరదాది నిషేవిత ముద్గౌదనాసక్త చిత్త సాకిన్యంబా స్వరూపిణి అంటే శాకాహారం అంటే కూరగాయలన్నీ కలిపి అన్నంలో కలిపి చేస్తారు మీకు అర్థమంటే చెప్పాలంటే వెజ్ బిర్యానీ లాంటిది కానీ దాంట్లో ఇవన్నీ ఉంటాయి కదా దాంట్లో మనం బిర్యానీ పైరు తెచ్చుకుంటాం అదే మసాలా దినుసులది అవన్నీ ఏరు కూరగాయలు వేసి ఉప్పు వేసి ఉడకబెడతారు అంతే అది శాఖ అన్నం అని అంటారు నవరాత్రులు అప్పుడు రోజుకి ఒకటి పెడతారన్నమాట ఇది ఆజ్ఞాచక్రాబ్జనిలయ శుక్లవర్ణాషడానన ఆజ్ఞాచక్రం అంటే ఇంకొక చక్రం ఇది
ఆరు చక్రాల్లో ఆగ్నే దీనికి ముందు ఒకటి వచ్చింది మూలాధారంభుజారుడు అని, ఆ మూలా చక్రం కూడా ఒకటి, మూలా చక్రం అదొక చక్రం, అన్నిటికంటే కింద చక్రం పైన ఉండిద్ది అది. ఆజ్ఞాచక్రాభ్యనిలయా శుక్లవర్ణాషడానా మజ్జాసంస్థా హంసవతి ముఖ్యశక్తిసమన్విత హరిద్రానైకరసికా హరిద్రానం అంటే తెలుసా పసుపు కలిపేది అన్నం ఏంటిది పులిహోర, ఆ పులిహోర హరిద్రానం. హరిద్రానైకరసికారిణి మనం చేసే పులిహోరలు ఎలా ఉంటాయి అంటే దేవుడికి పెడతాం లీటర్ లీటర్ నూనె పోస్తాం, పొట్టుకుంటే ఓరకట్ట నూనె గారిద్ది, దేవుడికి పెడతాం, దేవుడు ఎట్టా తింటాడు మనం మటుకి అక్కడే పెడతాం, కుడితొట్లు వేస్తాం, మనం తినగానే దేవుడు తినాల. స్వాహాస్వదామతిర్మేథా స్మృతిరనుత్తమా వేదాలు అని చెప్పాను గుర్తున్నాయిగా నాలుగు, ఏమేంటి సామవేద అధర్వణవేద, దాంట్లోనే శాఖలన్నీ ఉంటాయి, దాంట్లోనే ఉపనిషత్తులు స్మృతులు ఇలా చాలా ఉంటాయి. ఆ స్మృతుల్లో అమ్మవారు స్తుతించబడుతుంది కాబట్టి ఆమె స్మృతిరనుత్తమ అనేది. పుణ్యకీర్తి పుణ్యశ్రవణకీర్తన అమ్మవారి కీర్తనలు పాడుకుంటే పుణ్యం వచ్చింది, మనకు అయ్యేం ఉండవుగా, వాళ్ళ ఆక గురించి అక్క గురించి ఇలా దగ్గర అందరు చేరుకూడి వాళ్ళు అట్లా వీళ్ళట్ట అని చెప్పుకుంటాం, వాళ్ళతో మనకెందుకు ఆమట్టా ఏమట్టా అని చెప్పి. మూలా జగత్ప్రసూహు సర్వవ్యాధి కమలము అంటే అక్షము అంటే కళ్ళు, ఎందుకు నాలుగు సార్లు వచ్చింది అక్షమ అక్షమ అని అయినా గుర్తులు, కమ అంటే పూలు వంటి కన్నులు గలదానా అని. తాంబూలపూరితముఖి ధాడిమీ కుసుమప్రభా మృగాక్షి మోహిని ముఖ్యా మృడాని మిత్రరూపిణి నిత్యతృప్తా భక్తనిధి నియంత్రీ నిఖిలేశ్వరి మైత్రాదివాసనాలభ్యా మహాప్రళయ సాక్షిణి మహాప్రళయ సాక్షినికి కాదు ఉంది ఈ 115 చెప్పి ఇంకా ఆపేస్తా. ఈ 183 ఉన్నాయి కదా, 183 తీసేస్తే 68 ఉంటాయి, రేపటికి అయిపోతాయి ఇంకా ఇంకా చెప్పి ఇంకా ఆపేస్తా. మహాప్రళయ సాక్షి అంటే ఇందాక చెప్పాను కదా, బ్రహ్మ విష్ణు మహేశ్వరులు. బ్రహ్మదేవుడు ఏం చేస్తాడు, సృష్టిస్తాడు. విష్ణుమూర్తి ఏం చేస్తాడు, కాపాడుతూ ఉంటాడు అందరినీ. శివుడు లాస్ట్లో నాశనం చేస్తాడు, అమ్మవారు కూడా నాశనం చేయాలి లెక్క ప్రకారం అయితే ఆమె చేయాలి, కానీ అలా చేయరు కదా. ఫర్ ఎగ్జాంపుల్ దీనికి చాగండి కోటేశ్వరరావు ఒక కథ చెప్పాడు, అది చెప్తా నవ్వు వచ్చేది అందుకే నవ్వుతుంది. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఇంట్లో కొడుకో కూతురు స్కూల్కి వెళ్ళి ఏదైనా ఫస్ట్ ప్రైజ్ ఏదన్నా తెచ్చుకున్నారనుకో, ఇంటికి రాగానే అమ్మ నాన్న వీళ్ళిద్దరు కొట్టుకుంటారు అనమాట, నా కొడుకు నా కూతురు అని చెప్పేసి. ఫర్ ఎగ్జాంపుల్ టీచర్ కనిపించింది అనుకో, మీ అబ్బాయికి ప్రోగ్రెస్ కార్డులో ఏం రావట్లేదు, సున్నాలు వస్తున్నాయని అంట, మొగుడు రాగానే అనిద్ది
ఏదో ఒకటి మాట్లాడతారు కదా ఆపండి, కొడుకుని అదుపులో పెట్టడం చేత కాదు కానీ నన్ను అంటారు అది ఇది అని అన్నానండి. ఏం చేశాడంటే మీరు పట్టించుకుంటే కదా అన్ని సున్నాలే ప్రోగ్రెస్ కార్డులో దిద్దేశాడు అని. అప్పుడు ఏం చేసేది ఆంధన వాళ్ళ నాన్నలు ఏం చేస్తాడు దబా దబా నాలుగు బేగుతాడు. అప్పుడు ఏం ఆంధనే చూస్తాడు దా నోరు మూసుకో కొడతావేంది ముందు నుంచి లేనిది ఇప్పుడు వచ్చిద్దా కొడితే సరిపోయిద్దా ఇప్పుడు ముందు నుంచి ఉండాలి అని అన్నానండి. అలాగే అమ్మవారు కానీ ఆమె కొట్టదు ఎందుకు అమ్మ కాబట్టి అందుకని చెప్పి ఇక్కడ ఆమె కూడా ఆమె సృష్టించింది లోకానంతటికి అమ్మ కాబట్టి ఆమె నాశనం చేయలేదు కాబట్టి దేవుడికి శక్తులన్నీ ఇచ్చేసి శివుడికి ఆమె పక్క నుంచి అని మెలకుండా చూస్తూ ఉండిద్ది అందుకని చెప్పి ఆమె సాక్ష్యం కాదు ఆయన నాశనం చేస్తుంది అందుకని మహాప్రలయ సాక్షిని. అంతే ఇంకా ఏంటిది ఈ సాంగ్ పాడి తొందరగా అయితే తొందరగా పోవచ్చు. ఏడు ఎనిమిది దాకా ఏడు వారం చేసి అడ్డమైన వ్యవహారాలన్నీ మాట్లాడుకున్నా అక్క గురించి అక్క గురించి. ఎనిమిదింటికి వెళ్ళి కరెంట్ లేదు, తొట్టులో నీళ్ళు లేవు, స్నానం చేయాలి, పూజ చేయాలి అని చెప్తే తిరుపతిలో ఏడున్నర కల్లా దేవుడికి ప్రసాదం పెడతారు. ఎనిమిదింటికల్లా అయిపోయింది ప్రసాదం పెట్టిన తర్వాత మళ్ళీ పూజ చేస్తారు. ఎవడన్నా ఎనిమిదింటికల్లా పూజ అయిపోవాలి ఆడన్నా భజనో గిజనో ఏదన్నా అయితే నువ్వు పొద్దున్న రాత్రి కావాలంటే ఇంక రోజంతా చేసుకుంటూ కూర్చో రాత్రి అర్ధరాత్రి ఒకటి రెండు అయినా కానీ అంతేగాని పూజలు దీపరాలను ఇవ్వమంటే ఎప్పుడు పడితే అప్పుడు చేయకూడదు. ఇవాళ వచ్చినంత తొందరగా రేపు కూడా వస్తే రేపు ఇంకా తొందరగా వదులుతా. ఇవాళ తొందరగా ఎనిమిదింటికి రమ్మంటే 8:30 వచ్చారు కదా 10:00 పంపిస్తున్నాను. రేపు కూడా 8:30 వచ్చారనుకో తొందరగా 10:30 పంపించేస్తా. మంగళం 7:00 ఇంకేడన్నా కనిపించారనుకో ఎక్కడ కింద వ్యవహారాలు చేస్తా అయిపోతారు ఇంక రేపు నుంచి ఖచ్చితంగా 10:30 దాకే. కింద ఏడన్నా వ్యవహారాలు చేస్తా కనిపించారా ఖచ్చితంగా 10:30. మీరు 8:00 వస్తే ఎప్పుడైనా సరే మీ ఇష్టం వచ్చినప్పుడు చేసుకోండి 8:00 మరికి 7:00. కాంతాయ కాయేన వాచా మనషేంద్రవైర్భ్యా బుద్ధ్యాత్నా వా ప్రదే స్వభావాత్ కరోమి సకలం ప్రస్మై నారాయణాయ సమర్పయామి. కాంతాయ కళ్యాణ నరేణదేర్ధనే శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం. మంగళం కౌశలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం. ఉమా కాంతాయ కాంతాయ కామితార్థప్రదాయనే శ్రీగిరి సాయి సాయ మలినాదాయ మంగళం. శ్రీమద్ రమణ రమణ గోవిందా అలానే ఇంకా